ఇన్ జీసస్ మైటీ నేమ్. ఇంకో వర్డ్లోనే ఇందులో ఏముందంట 12 వరకు ఉంది. ఈ 12th విషయంలో 7th చూస్తున్నాం. Thus saith the Lord, the Redeemer of Israel. చూడండి, దేవుడు మాట్లాడుతున్నారు. అండ్ His Holy One, పిల్లలు ఇజ్రాయెల్ ప్రజలు. To him who man despiseth, to him who the nation abhorreth, to a servant of rulers, kings shall see and rise, princes also shall worship, because of the Lord that is faithful, and the Holy One of Israel, and he shall choose thee. ఇది మనమే తీసుకుంటున్నాం. ఐ రిసీవ్ ఇట్. ఇజ్రాయేలు విమోచకుడను పరిశుద్ధ దేవుడునకు యెహోవా మనుషుల చేత నిరాకరింపబడిన వాడును, జనులకు అసహ్యుడును నిర్దయాత్మల సేవకుడునకు వానితో ఇలాగ సెలవిచ్చుచున్నాడు. యెహోవా నమ్మికమైన వాడనియు ఇజ్రాయేలు పరిశుద్ధ దేవుడు నిన్ను ఏర్పరచుకొనినని రాజులు గ్రహించి లేచెదరు, అధికారులు నీకు నమస్కారం చేసేదరు. ఆమేన్. ఇది ప్రాఫెసీ. రిసీవ్ చేసుకున్నారా? ఐ రిసీవ్ ఇట్. అందరు చెప్పండి, ఐ రిసీవ్ ఇట్.